އިހުގެ ވާހަކަތަކުގަ ސިފަކުރާ ބީދައިން ދުނިޔެ ކުނބުރަށްވެ، މި ބިން އާރާސްތުކުރުމުގެ ޒިންމާ މަތިކުރެވިފައިވާ އާދަމުގެ ދަރީން ދުރުތާ ތިއްބަސް، އެކަކު އަނެކަކަށް ދެކެފަރިތަ ގާތް ރައްޓެހިންނަށް ވާފަދައިން، ބަވަނަވެފައިވާ މި ޒަމާނާ އެއްހަމަޔަކުން އެބައިމީހުންގެ ބޭނުންތައް ފުއްދޭ ގޮތަށް ފަހިކުރުމުގެ ހަމައަޅާ މާލެ ސިޓީ ކައުންސިލުން މިއަދު މިވަނީ ޚިދުމަތްތައް ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށްދީފަ. ހަތަރުވަނަ ކައުންސިލްގެ ދެވަނަ އަހަރު މެދުޖެހުނު މި ދަނޑިވަޅުގަ މާލެ ސިޓީ ޑިޖިޓަލް ޕޯޓަލްގެ ނަމުގަ މިއަދު މި ފަށައިގަންނަ ދިރޭ ޚިދުމަތް ނުވަތަ އޮންލައިން ޕޯޓަލް ވެގެން ދާނީ ރާއްޖޭގެ ރައްޔިތުންނަށް، ޚާއްޞަކޮށް މާލެ ސިޓީގެ ރައްޔިތުންނަށް ހާސްކަމާ ފިކުރު ބޮޑުވުން ކުޑަކޮށްދީ، ވަގުތު ސަލާމަތްކޮށްދޭ، އެތަން މިތަނަށް ދުވެ އާދޭސް ދެންނެވުން ކެނޑިގެން ދާނެ ޚިދުމަތަކަށް. ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް ޚިދުމަތަށް އެދެވޭނެ. ފޯމު ހިފައިގެން ދުވާކަށް ނުޖެހޭނެ. ގަޑިޖެހިގެން ފޯމު ނުލެވިދާނެތީ ނިއްކުރިން ހިއްލަމުންދިޔަ ދާތައް މިއަދު އޮބޭނެ. އެދޭ ކޮންމެ ޚިދުމަތެއްގެ ވާނުވާ އެދޭ ފަރާތަށް ބަރާބަރަށް އަދާ ހަމަކުރެވެމުން ދާނެ. އުސޫލީ ކަންކަން ހުންނާނީ ވާންވީގޮތް ގަރާރުވެ ނިމިފަ. ހާއްސަ ހާލަތެއް އައުމުން ކަންކުރަންވީ ގޮތުގެ އޮޅުމެއް ނާރާނެ. ރައްޔިތުންގެ ސީދާ ވޯޓުން ހޮވި މާލެ ސިޓީގެ ފުރަތަމަ މޭޔަރުގެ ޝަރަފާއެކު ތާރީޚު ލިޔެދެއްވި ފުރަތަމަ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު އިފްތިތާޙުކޮށްދެއްވާ ޕޯޓަލްގެ ސަބަބުން މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުން ލިބިގަންނަ ތަފާތު 80އަށްވުރެ ގިނަ ޚިދުމަތުގެ 90% އޮންލައިންވި. ނަސްލު ސާބިތުކުރުމަށް ގެންނަންޖެހޭ ކައިވެނީގެ ސެޓްފިކެޓުގެ އަސްލު ނުވަތަ ވެރިފަރާތް ސާބިތުކުރުމަށް ގެންނަންޖެހޭ ހިބަފަތުގެ އަސްލު ފަދަ މަދު ކަންކަން ފިޔަވާ ދެންހުރި ޚިދުމަތްތައް ހަމަޖެހި، ކަމާބެހޭ ޑިޖިޓަލް ލިޔުން އުފައްދާ ފޮނުވި ފަރާތްތަކަށް އޮންލައިންކޮށް ރައްދުކުރެވޭނެ. ސިޓީ ކައުންސިލްގެ އިދާރާ ކޮންމެ ތަނެއްގަ ހުރި ކަމުގަ ވިޔަސް، ރައްޔިތުންނާ ކައުންސިލް އިދާރާޔާ ހުންނާނީ ގުޅިފަ.